ครับ นมัสการครับ อ๋อ อันนี้กู้ภัย 55 เนาะ อ้ายสุทัศน์ ครับผม ฟังตุ๊ลุงตั้งแต่ตี 3 แล้ว ครัวเวรครับวันเนี้ย วันนี้อันเดอะเตนเปิ้นเฮา อ๋อ ควง แต่ว่าก็ควงเนาะ ให้กำลังใจตุ๊ลุงเนอะ โอ้ ขอบคุณหลายๆ เนอะ อ้ายเนอะ กู้ภัย 55 เนาะ อ้ายสุทัศน์นี่เปิ้นอยู่ตี้หยังก่อ เทศบาล เปิ้นเครื่องเสียงติดรถยนต์น่ะ โอ้ย ดัง ตุ๊ลุงเคยกล่าวแล้ว เจริญปอน กราบไหว้สาเจ้า ชัดเจนดีตุ๊ลุง อ๋อ แม่สายทองเนาะ เจ้า ก่อน ว่านิดหน่อยเดียวเนอะ ข้าวนะ ก่อนว่าขออนุญาตนะเจ้า เกิดมาชาตินี้ บ่มีวาสนา พบศาสดาคำสอนพระเจ้า พบวัฒนธรรมฮีตฮอยแบบเบ้าของล้านนาเฮา สัปปะของใหม่ อีคนเอาของเก่าก็บ่ละ ประยุทธ์สู่สร้างสังคม ฮู้จักกาละ บุคคลเหมาะสม ต้นอ้อลู่ลม บ่หักสะบั้น ไม้ใหญ่ในแข็ง แรงพัดหันสร้าง หักโค่นลมก่อนนัก เปรียบเยาวชนลูกหลานที่ฮัก หูอ่อนผ่อนดูคำหวาน ก้อยลมก้อยเป้าสั่งลูกสอนหลาน อ่อนผ่อนยาน ฮู้ใจกันได้ ฮักด้ามด้วยผาด้วยเข่า สร้างเจ็บ ไม้หักบันไลก่อนนัก โจร้องทุกข์ลี หลายกาดแต่ตักยังกลับกลายได้ทำดี แห่งโพธิ์ธรรมนะพระชินสีห์ เป็นดังมุนีที่งามผ่องแผ้ว วิสัยทัศน์งามเทพเหมือนดวงแก้ว หื้อมืนตากว้าง ผ่อตางไปยา ๆ นะเจ้า ผ่อตางไปยาวๆ เจ้า ที่นะเจ้า โอ้โห ขอบคุณแม่สายทองเด้อ เจ้า ไหว้สาเจ้า เปิ้นเอาก่อนเจ้านะ แต่ที่ไม้ไผ่ ไม้อ่อนเนาะ มันลู่ลมโด มันหักอะ เอา เจริญปอน ขอบคุณพี่น้องเมืองฝางด้วยนะ เดี๋ยวเปิ้นจะเต็ดสัญญาณตึก 6 โมง ต่อไปเราก็ว่ากันไปเรื่อยๆ เนาะ จนถึง 7 โมงน่ะ เปิดสายไปเรื่อยๆ ก่อน เจริญปอน ติดแล้วเนอะ ฮัลโหล ไหว้สาตุ๊ลุง โอ้โห ป้อบุญตัน ป้อบุญตัน ฟังแต่เจ๊ามันกดบ่ได้ โอ้โห สายมันหลากหลายดีจ้ะ ป่าไร่ เจดีย์สามยอดเนาะ อำเภอป่าซาง อันนี้ ฟังเจ้าแล้วนะ นี่เจ้าฟังแต่เจ้าแล้วกัน อ๋อ วันนี้แจนเนาะ บริหารเวลาไปถึง 7 โมง อาจารย์เปิ้นสั่งไว้ ก็ มันไปไหน เปิ้นไปสวดมนต์ เปิ้นไปสวดมนต์ที่วัดพระธาตุเจ้าสลีจอมตองบ่กะ อ๋อ แม่นน่ะ ว่านี่เปิ้น เดี๋ยวนี้เปิ้นเก็บถาดเนาะ เก็บถาดไว้แล้วเปิ้นก็สวดมนต์ อ๋อ เปิ้นมีพระสวดเบิก สวดมนต์ตันบนหัวเลยนะ เฮือนฮงกะ หลวงพ่อก็ไป ครับ ไหว้สานะท่าน ขอบคุณแม่บุญตันเนอะ โธ่ หลังใจ เปิ้นเป๋นนักฟังผู้หลักผู้ใหญ่เฮา เปิ้นฟังตลอด ขอบคุณเนอะป้อ อ้าว สายต่อไปเวลา ครับ ฮะ น้องเบล น้องเบลครับ อ๋อ น้องเบล ฟังคลื่นบ้านทุ่งเรดิโอนะครับ เพราะว่า 104 เปิ้นตัดไปละ เปิ้นตัดแล้ว ตรง 6 โมง ที่จริง ตุ๊ลุงครับ ที่จริงวันพระนี่จะเป็นท่านพระมหาสมชาติวัดหนองยาวเนี่ยวันเนี้ย แต่มันมีไผเชื่อมสัญญาณน่ะ อาจารย์พระครู ไม่ละ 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 ยาวไปเลย แต่ว่าอันนี้บอกให้ตุ๊ลุงไป แต่ว่าวันนี้ฟังตุ๊ลุงก็ม่วนดีนะครับ อดฟังไปเนาะ เป็นกำลังใจให้ตุ๊ลุงนักๆ เลยนะครับ ขอบคุณน้องเบลเนอะ ครับ ไหว้สาครับ แต่กะวันนี้นี่ท่านมหาสมชาติอะเนาะ นันทธรรมิโก เจริญปอน เจ้า ไหว้เจ้า แถมรอบละ โอ้โห แม่จันไปปิ้นหยังกับเวลาปะเลอะ แม่จันเรือนใส แต่ว่าก่อนนะ ประเพณีงานวัดหลวงจอมทองแต่ก่อนนั่นเนาะ โอ้โห เอาอยู่ในที่ไหนพร้อมเสียงกะ แต่กะก่อนนี่ม่วนได้นะ บ่ทนเนาะ คุณนี่มีกุศลเป็นแม่ได้ จบได้แก่ได้ก็มีนะ คนขายของขายครูแถมเนาะ โอ้ ตีเปิ้นกีด แต่ว่าคนหลาย คนนาคนหลายได้กะ อย่างเดียวเหรอ เอ้ย ขายครูก็ไม่ได้ขายอัน กินของเก่าอีกไปเรื่อยๆ น่ะ เห็นดูปกติแม่ขายแต๊ๆ แม่ เปิ้นบ่กล้าได้ขายกันนะ โอ้ย ดูแต๊ๆ ขายสักพัก ขายโหย ขายผ้า ขายโค ขายเห็ดถอบ เป๋นถ้อยเป๋นถ้อยเนาะ เมื่อก่อนนั้นเนาะ แม่นน่ะ แม่นน่ะ เป๋นกอง ขายดอก ไม้เนาะ ใผจะซื้อหยังมีหั้นหมดสะปะ งานวัดพระบาทแถมก่อนน่ะ โอ้ มีเท่า มันยังมีหั้นหมดอะ มันเป๋นอดีตไปแล้ว นั่นน่ะ ซอหามใค่ปะไปเด้ ไปตังหน้ามันมีอยู่อย่างเก่าอย่างหลังนั่น แข่งกลองหลวงนี่ 2 วัน 3 วันกั๋นนี่ นั่นล่ะจ้า โอ้ คนนี่ไปนอนแฮมเต็มมื้อ ขายโคกั๋นอยู่หั้น โอ้โห พระบาทตากผ้านั่นน่ะ เปิ้นแข่งบอกไฟกั๋นน่ะ มีพระรถไต่ถังมาแหมก่อนเนาะ พระบาทตากผ้า วัดหลวงละปูนเนี่ย มันตึงกิ๋นกี่กิ๋นกี่ได้คนเลยนะ งานพระบาทเนี่ยได้กิ๋นเห็ดถอบแล้วดูไหม เปิ้นเตยกะ เมื่อก่อนนั่นน่ะ ลิตร 100 ปลายอะ ต๋อนนั้นลิตร 100 ปลายแล้ว ระวังไอ้โม่งดำจะบุกวัด เอาเข้าไปมันเนี่ยกะ เดี๋ยวนี้ มันมีฝนนี่ มันเลยมันออก ต๋อนตี้มันจมมาออกมาแล้ว มุดเข้าดินไปเนี่ย มันแล้งเกินอะ มันฝ่อไว้บ่นั้น วันนั้นเซฮู้แม่ก๊ากะ ใผไปซื้อมาเนี่ย ปอดเปิ้นเอาผสมกั๋นอะ อันปี๋แล้วหื้อเกิ่งลิตรนึ่ง ปี๋นี้หื้อเกิ่งลิตร รวมเป๋นลิตรนึ่ง ปอด 300 นี่ ไม่หลับมัน ก็มันปะใส่โม่งดำไว้ว่านะกะ ไอ้โม่งดำมันบุกวัด แต่ว่าถ้าฝนลงมา มันจะออกมาอยู่แล้ว มันจะออกอยู่ แมงมันสะกานนี่ก็บ่ได้ออกกำดูนี่เนี่ย ก็ยังบ่ได้ไข่ด้วยนี่ นี่โบราณสถานนี่พวกเฮาเก็บกั๋นเป๋นหมู่ ปี๋นี้บ่ออกสักเตื้อ น่ากะ ยังบ่อิ่มเลย มันออกบ่ได้นะ เปลี่ยนแปลงไปหมด เปลี่ยนแปลงนะ บ้านเมืองเลย หม่อนท่านี่อายุได้ 100 แล้วกะ 97 อยู่เจ้า อ๋อ 97 97 แม่นน่ะ แม่นน่ะ 97 เจ้า แต่เปิ้นเฝ้าเฮือนได้เนาะ ของดีเปิ้นเฝ้าเฮือนได้ ตัวเองได้อยู่ เฝ้าเฮือนได้อยู่ ใผมาฮู้จักหมด นั่นเนาะ บุญเก่าเปิ้นแต๊ ก็ได้อยู่ เหมือนกับแม่หลวงหล้าเนาะ บ้านพวงคำนะก็ เก่า มันถึง 100 หน่อย นั่นน่ะ มันมีอยากกับตั๋วนะ อยู่สบาย บุญใผบุญมันแต๊ๆ อันนี้นะ เจ้า อันนี้ได้บุญเก่าเปิ้นแต๊ๆ ก่อนเปิ้นเป๋นหมอยาฮักษาคนน่ะเนาะ จัดแล้วนะ ลูกเปิ้นก็ใจ๋บุญ กองสะเบง บุญใผบุญมันเนาะ แม่นเนาะ แม่นเนาะ มีหลายอย่างหลายอย่างเนี่ยก็ม่วน แต๊กะ แต๊กะ ชัดเจนดีเด้อตุ๊ลุง เอ้า ขอบคุณแม่จันนักๆ เน่อ เวียงตากาน ไหว้สาเจ้า โทรกั๋นมาเลยๆ เน่อ ศรัทธาญาติโยม เป๋นกั๋นอู้พ่อง ตุ๊ลุงก็หมดเฝ้าแล้วนี่ ลืมเวลาตุ๊ลุงเปิ้นเลอะเนาะ บริหารเวลาตวยกั๋น เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่บุญพินนะ ไหว้นี่บ่ได้ลูก แม่หลวงก่ะ เจ้า แม่หลวงสายฝน จันทร์กุณนะ โอ้ เสียงเมื่อเช้ามันเปลี่ยนเลย เป๋นนะ เป๋นนะ ตุ๊ลุงก็เป๋นนะ มันแหบไปหน่อย แม่หลวงสายฝน เปิดฟังแล้วเมื่อเพลงออกแล้ว ตี 2 ปลาย น่ากะ น่ากะ ฟังตวยหลับตวย เป๋นหยัง น่ากะ เป๋นหยัง ตุ๊ลุงเตศน์ธรรมหื้อจะหลับในเหรอ เมื่อวานบรรยากาศน่ะ มันหิวเนาะ เลยหลับดี แต๊กะ เป๋นหยังน่ะ เจ้า เกิดมาแล้วก็สู้ชีวิตต่อไป เป๋นหยัง เจ้า กำลังใจ๋ตุ๊ลุงเลย ขอบคุณแม่หลวงหลายๆ เน่อ เจ้า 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 โอ้ แม่หลวงนี่เปิ้นฝักใฝ่ในบุญในน้ำธรรมคำสอน บ่ใจ้ว่าจะมาเป๋นแม่หลวงนะ แต่เมื่อเปิ้นเป๋นแม่หลวงละ เจริญปอน อ๋อ ไหว้สาเจ้าตุ๊ลุง ฟังเพลงตุ๊ลุงยาวเลยวันนี้เนาะ แม่หลวงอินนะ เจ้า อ๋อ ม่วนเนาะ ม่วน ตึงมดกายสักเตอลูก แม่หลวงอิน ฟังเพลงธรรมนี่ม่วนเนาะ ฟังตุ๊ลุงตลอดเนาะ โอ้ อากาศดีแล้วจ้ะเนาะ ฮับสุกเต้าจะฟังตลอด บุญคืนก็ฟัง ครูบาแถมเนาะ วันนี้บ่มีอาจารย์ตอนนั้นอายอันรัตนาธรรมเหรอเนาะ แต๊กะแต๊ เตศน์ธรรมก็ม่วนแท้แหละ ฟังม่วน สืบชะตาฟังตลอดเนอะ ตุ๊ลุงเนอะ โอ้ ขอบคุณแม่หลวงเนอะ จ้า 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 แม่หลวงอิน เจ้า แม่สาบสะเมิงเนาะ ขอบคุณเนอะ โอ้ ใค่ปืดยาวไปกะฮะ ถึง 15 นาทีเนาะ เดี๋ยวเฮาก็มาอู้กั๋นนำกำ เล่านิทานนำกำ เจริญปอน ครับผม ผมแถมรอบนึ่งครับ โอ้ เอาเลย เอาเลยนะ แบ่งเบาภาระกั๋น ครับ โอ้ บ่าเดี่ยวนี้ อย่างแม่จั๋นว่าตะกี้เนาะ มันเหลือก้าอดีต เหลือก้าความทรงจ๋ำตี้เฮาได้ฮู้อยู่ ในของปื๊นเมืองเฮา อดีตแต่ก่อนนี่เฮาเตียวไปแอ่ว แต่ก่อนนี่เตียวไปบ้านห้วยก่อน แม่นอะ จากบ้านห้วยกิ๋นข้าวตอนแล้วลงจอมตอง ใค่กิ๋นบ่านูนสุก ซื้อกิ๋นบ้านห้วย ใค่กิ๋นเงาะไปซื้อจอมตอง แต๊ก่ะ ครับ รถไต่ถังก้าหยัง แอ่งก๋องก้า แต่ก่อนเปิ้นมี สุมาเต๊อะ เปิ้นมีเปียวเมียงู แต๊ก่ะ เปิ้นมีเปียวเมียงู ตี้เขาว่าเล่นกั๋นนะ ใผใค่ได้เมียงูติดต่อเน่อ ไปติดต่อไหน งูเห่าปาก บ่เอาลูก เหลือแต่ในอดีตความทรงจ๋ำตี้ แม่น บ่ปิ๊กมา แล้วมันจะคืนเก่าคืนหลังอาจ๋ารย์ พระอาจ๋ารย์เณรหลัก มันอยากไปไหน มันจะคืน เนาะ มันจะคืน แต่ว่ามันมีน้อย แม่นอะ แม่นอะ มันจะคืนนี่คืน แต่ว่ามันจะหื้อเหมือนเก่าเนี่ย มันบ่เหมือน แต่ มันจะมีน้อย มันจะน้อยไปติ๊กๆ แม่นอะ แม่นอะ แต่ก่อนเปิ้นมีแผว สุมาเต๊อะ เปิ้นมีแผวไม้แส้คนต๋าบอด ปู้นลูกเปิ้นขาย ดู ผ้าบาตาผ้านะ แต่ก่อนมีแผวไม้แส้คนต๋าบอดปู้น แต่ก่อนเปิ้นก็มีสะปะนะ เอาม่วนนะ แต่บ่าเดี่ยวนี้ เหลือก้าความทรงจ๋ำ เหลือก้าอดีต ไปยามก่อนนะ ไปเอางานตี้เปิ้นจัดอะเนาะ ไฮโลหลวงยังมีเนี่ย พระอาจ๋ารย์เณรหลัก ครับ มันแต๊นหันก้า อันมันป่อยไม้นี่ก็ล้มต้มต้านี่ ยุบบ่แตกตึงเนี่ย ปุด ไฮโลหลวงนะ ดิ่งก๋างงานเลย เมื่อก่อนนี่เปิ้นคิงกั๋นแต๊ว่า ไฮโลหลวง งานจัดก็ม่วน งานจัดก็ม่วนเนาะ งานจัดอะ ครับ ยามหนาวก็คั่วในบ่าขามไปตวยเหีย ไปซื้อกิ๋นเม็ดบ่าเต้าปู้น ไปซื้อกิ๋นกะละเปาปู้น เอา มีงานอะหยังต่างๆ เนาะ กึ๊ดไปกึ๊ดมาก็ง่อม แม่นอะ น้ำต๋าไหลเหมือนกั๋นนะ กึ๊ดเถิงเก่าขี้หลังเนาะครับเนาะ อย่างแม่จั๋นว่าเนี่ย เหลือก้าอดีตความทรงจ๋ำ เหมือนเพลงอันนั้นเน่อ สักวันเอามาเปิดกั๋นเน่อ อดีตรักที่ลืมไม่ลง ของเตือนใจ บุญพระรักษานี่นะ อ๋อ อดีตรักที่ลืมไม่ลงนะ ครับ อดีตรักที่ลืมไม่ลง กึ๊ดเติงหา กะเดี๋ยวเปิ้นจะเข้าสาย เปิ้นจะอู้กั๋นนักอยู่เนาะครับเนาะ ได้ก่ะ ได้ก่ะ ขอบคุณหลายๆ เน่อ พระอาจ๋ารย์เณรหลัก โอ้ ป้อหล้าป้อควาย เปิ้นยังฟังกั๋นอยู่นะ ศรัทธาญาติโยมตังหลายเนาะ โอ้ ก็จะเถิง 7 โมงปู้นนะ ศรัทธา เป๋นก๋ำลังใจ๋กั๋นไปเนาะ เวลาตุ๊ลุงเปิ้นเลอะ เจริญปอน เจ้าตุ๊ลุง ตังใดจ๊ะแม่ เสียงก่อยไปนะ อยู่เมืองลี้นะ เมืองลี้อะ เมืองลี้ แม่จื้อหยัง หลวง บ้านบวก แม่หลวง โอ้ แม่หลวงเลยกะ เจ้า อยู่ แม่หลวงบ้านบวกเนาะ บ้านบวก อ๋อ ปี้น้องเมืองลี้ เจ้า ฟัง ตุ๊ติดต๋ามลุงตลอด วันนี้มาบริหารเวลาแตนอาจ๋ารย์พระครูเปิ้นไปวัดศรีจอมทองนะกะ เจ้า เรื่องที่ตุ๊ลุงก็มาอยู่ เจ้า แม่หลวงอยู่บ้านโบกเนาะ เจ้า บอกหื้อหลวงหล้าโทรมา หลวงหล้าอยู่เนี่ย ปงคำเนาะ อายุ 99 แล้วยะ หลวงหล้า ดู 97 97 อะ แม่ 87 แม่ 80 อะ 87 อะนะ 87 โอ้ ดีกะ ดีกะ ลุงก็ 30 ปลายนี่ลุงอะ จ้า ยินดีเลยแม่หลวงเน่อ หลวง บ้านโบก บ้านโบกลี้ โอ้ ขอบคุณปี้น้องเมืองลี้เน่อ จ้า ไหว้สาครูบาอาจ๋ารย์ตี้เปิ้นฟังอยู่ตังวัด แล้วก็ขอบคุณปี้น้องเมืองลี้หลาย เปิ้นฟังกั๋นหลาย ตุ๊ลุงเมินๆ ไหนมาก็แม่นมาหื้อเตือนเนี่ยนะ นะ ต้องเกรงใจ๋เน่อ โทรกั๋นเข้ามาเต๊อะนะ เจริญปอน ครับ ไหว้สาเจ้า ตุ๊ลุง แม่อยู่ไหน บ้านโบก บ้านโบกลี้ แม่ ฟังอยู่เน่อ แม่อยู่ไหน ฮัลโหล ได้ยินเหรอ ได้ยินก่ะ แม่อยู่ไหนก่อ อยู่บ้านไหน ได้ยินเหรอ ได้ยินก่ะ ได้ยินก่ะ แม่จื้อหยัง อันนี้แม่ตุ๊นะ โอ้ แม่ตุ๊บ้านล่อง ปุดโธ่ แม่ตุ๊ แม่ตุ๊ ฟังเจ้า วันนั้น แม่ตุ๊บ้านล่อง ฟังเป๋นประจ๋ำ เวียงป่าเป้าเนาะ วปป. อากาศมาพ่อง อากาศทักทายกั๋นน่ะนะ อันนี้น่ะ ตุ๊ลุงก็ได้ยินกั๋นเสียง หันหน้าหันต๋ากั๋นสักเตื้อเด้อ กั๋นนั่นเนาะ โอ้ ไปบ่ได้นะ นำเอาเสียงไป นั่นน่ะ เอาเสียงไปกู้ตี้กู้ตาง แต่บ่หันหน้า มีอย่างอี้เนาะ นั่นเนาะ เดี๋ยวนี้เปิ้นมีแล้วก็ไปบ่ได้ แม่นเนาะ แม่ย่าส่งก๋ำลังใจ๋ไปเน่อ โอ้ ได้ก๋ำลังใจ๋จะหลายนะ แม่ตุ๊ ขอบคุณหลายๆ มีก๋ำลังใจ๋เหรอ ก็อี้นะ อย่างตุ๊ลุงไปวันนั้นน่ะ ปะโต ไปตี้ป้อจิ๊ก ก้าจันพระครูอะ ไปตี้ป้อจิ๊กปู้นนา เมืองฝางปู้นนา บ่หันกั๋นสักเตื้อนะ ได้ยินกั๋นเสียงนะ ก็เลยไปฮอมปอยเปิ้นน่ะ เปิ้นเป๋นแฟนคลับอะ เจริญปอน กราบไหว้สาเจ้าท่านตุ๊ลุง โอ้ แม่บัวเขียวอะ เจ้า แม่บัวเขียวมาแล้ว นี่ฝนตกแล้วเนอะ ฮั่น ปะโต จะได้กิ๋นเห็ดถอบก่อนดูเนี่ย ตกตะวันนะ เจ้า ตกตะวันนะ มันตกมันเป๋นบ่อนน่ะ ตอนนี้ก็น่ะ ตอนนี้นี่มันแผ่นดินลายเนี่ย มันกลัวมันเสี้ยงนะ เจ้า ใจ๋จะขาด เฮาเยี่ยมมันมาเยี่ยมตกมาในน้ำท่วมดอยน้อยก็มีเนาะ มันจะตกอยู่ เนาะ มันถึงคิวเด้อ มันรอคิว เจ้า ก๋ำลังใจ๋ท่านเน่อ ขอบคุณแม่เขียวนักๆ เน่อ แม่บัวเขียว เจ้า แม่บัวเขียวนี่เปิ้นจั่งโทรมาหลังไมค์ตวยนะ โอ้ ใค่เติงหาตุ๊ลุงเขาเนี่ย เปิ้นจั่งโทรหลังไมค์ตวย เอิ้นไปตางแม่แก้วตวยเน่อ ห้วยละ แม่แก้ว แม่แก้วโยวา อย่าว่ากะ เจริญปอน ไหว้สาเจ้า แม่อยู่ไหน อยู่หนองล่องเจ้า โอ้ แม่บัวคำก้า แม่สีทอนเจ้า แม่สีทอนเจ้า แม่สีทอนเนาะ สีทอน บุตรชีวงศ์ เจ้า โอ้ ตุ๊ลุงฟังตุ๊ลุงเลยเจ้า แล้วก็มัน โทรมาพ่องนี่ โทรมาพ่องก้า เจ้า โทรมาพ่องก้าเน่อ ติดหลุด ติดหลุด อ๋อ หนองล่อง เจ้า แล้วบ่ได้โทร นั่นก็โทรมาพ่องก้า เป๋นหยัง อยู่ดีสบายเนาะแม่เนาะ เจ้า อ้าว ขอบคุณแม่สีทอนหลายๆ เน่อ เจ้า ยังฟังตุ๊ลุงอยู่นะเจ้า ขอบคุณเน่อ อยู่กับหอกับเฮือนไปเมื่อไหนเน่อ อยู่กับบ้านกับจองหั้นเนาะ อยู่บ้านพัก พักอยู่ที่บ้าน หยุดเชื้อเพื่อชาติ ครับ ตุ๊ลุงครับ โอ้ ตุ๊ปี้โอมแด้ ครับผม กฤษณะ แสงเงินชัย โอ้ วัดทุ่งโป่งเนาะ ฟังอยู่นะครับ ตุ๊ลุงครับ ดีก่ะ ตุ๊ปี้โอม เป็นกำลังใจให้ตุ๊ลุงนะครับ โอ้ ขอบคุณเน่อ ตุ๊ปี้เน่อ ครับผม ฟังชัดเจนเลยครับ ตุ๊ลุงครับ ดีละ ดีละ สาธุ ครับผม ครับ ไหว้สาครับ อันนี้ อันลูกศิษย์ของตุ๊ปี้เคเน่อ แถมสายเนาะ แล้วก็ตุ๊ลุงจะเล่านิทานหื้อฟังกำนะ แถมสาย แล้วก็เดี๋ยวต๋ายอันนี้ก็จะเปิดสายอยู่นะ เจริญปอน เจ้า ไหว้สาเจ้า แม่อยู่ไหนจ๊ะแม่ โตเกียวเจ้า โอ้ แม่บุญปัน แม่บุญปันฟังเจ้าละกะ เจ้า ฟังเจ้า ฟังว่าเริ่มแรกแล้วเจ้า ฟังเพลงอยู่กะ ได้ฟังเพลงโตย ได้สวดมนต์โตยเจ้า โอ้ ดีกะ ดีกะ เจ้า ฟังไปแถมติ๊กๆ นึกดูว่า เอ๊ะ เจ้า มาอดของง่าย เฮ้ยกะ ดูมากั้นของง่าย เปิ้นว่าเปิ้นฟังกั๋นอยู่แล้วเนี่ยเนาะ ตุ๊ลุงก็วันนี้ก็ลืมได้มานึ่งข้าวอีกกำดู บอกหลวงพ่อนำเณรแล้วนะ เณรไปนึ่งข้าวหน่อย วันนี้อยู่ยาวเนี่ย มันแหมเนี่ยหมู่เน่อ มันจะได้ไปคุมข้าวเนาะ ได้ไปคุมข้าว ทำอาหารกั๋นเองพ่อง แต่โยมมาถวายพ่อง ขอบคุณแม่บุญปันเน่อ สาธุเน่อเนาะ เจ้า ไหว้สาเจ้า เอาละ เอาเฮ็ดตะอี้ก่อนเนาะ ศรัทธาเนาะ กั๋นว่าจะมีกะเปิดสาย เดี๋ยวอาจ๋ารย์พระครูเปิ้นจะว่าหื้อได้เหมาะนะ มีหยังกำแล้วนี่ มีกะเปิดสายอ่ะ เอา นินทากาเลเหมือนเทน้ำ นี่เนาะ ศรัทธาเนาะ คนเฮานี่ มันตึงติฉินนินทากั๋น โลกธรรมแปดมันมีหมดอะ คนคนเดียวจะเหมือนใจ๋คนตึงบ้าน มันเป๋นไปบ่ได้นะ มันเป๋นจะใด ลองฟังผ่อเน่อ ก็มีป้อจายคนนึ่งเน่อ ป้อจายนี่ก็เป๋นป้อมากับลูกจาย ป้อกับลูกมาตวยกั๋น เดินตางจากบ้านจะไปตลาดก็คือกาดนะ โดยนำเอาลาต๋นนึ่งเดินตางไปโลมตวย ลานี่ก็คือเป๋นม้านะ ม้าแคะ ตระกูลม้าเนาะ ลานี่นะ ลาโงก ก็เดินทางไป ขณะตี้เดินทางไปสักหน่อยก็มีป้อจายคนนึ่งเตียวสวนตางมาว่ะนะ แล้วก็เอ่ยปากว่า เอ้ย ปอ แก่ปอนลูกว่า ก็ปอลูกสองคนนี่ช่างมาโง่เสียแท้ๆ จริงๆ ว่ะ ลามีหั้นตึงโตสำหรับไว้ขี่ ก็ย่อมขี่กั๋นว่ะ มันใจ้ว่าสำหรับบ่ได้ไว้เดินต๋ามคน มันใจ้ดู ทำไมถึงบ่ขี่เล่า คนนึ่งว่าอย่างนี้นะ โอ้ จายผู้เป๋นปอนั้นฟังแล้วก็ เออ เป๋นหยังมาละบ่ะ เอาคิดเงินเดี๋ยวอุ้มลูกขึ้นบนหลังลา อุ้มลูกขึ้นบนหลังลา แล้วก็เดินตางไปสักประมาณสักกิโลนี่เนาะ เดินทางมาต่อไป เดินทางมาไปสักบ่าเดียวบ่าดาวเนี่ยนะ ไปปะกับป้อจายทั้งกลุ่มนึ่ง นึ่งในกลุ่มนั้นก็อู้ขึ้นมาว่า เอ้ย เอาละ ดูเจ้าเด็กน้อยสันดานขี้เกียจสันหลังยาวคนนั้นเหรอนะ ปล่อยหื้อปอจูงลาเดินต๋ามอะ เดินต๋ามน่ะ ตั๋วเก่ามันนั่งอยู่บนหลังลาสบายเลยอะ เออ ก็ให้มันเยียะหื้อปอมันขี่อะ นี่ คนเฮามันมองต่างมุมนะเนาะ เออ ป้อจายผู้เป๋นปอนั้นก็ได้ยินดังกล่าว ได้ยินอย่างนั้นแล้วก็เลยอุ้มลูกลุงมาบ้านละ เมือง ขี้ลุงมานี่ ลุงมา ลุงมา เดี๋ยวอีปอจะขึ้น เออ ส่วนปอมันก็ขึ้นไปขี่ตี้หลังลาแตนว่ะ เตียวไป เตียวไปสักพัก เตียวไปสักหน่อย เออ นึ่งในสอง เตียวไปสักพักนึ่ง สองคนปอลูกเตียวไปก็ซ้ำไปปะใส่แม่ญิง แม่ญิง แม่คนนี้ก็อู้ได้ไปเปิงให้นะ ปะโถ ได้ยิน แล้วก็อัน ได้ยินคนนึ่งอู้ขึ้นมา เขามาตวยกั๋นสองคนเนาะ แม่ญิงแปะก้า มาคนนึ่งอู้ขึ้นมาว่า ผอน ดูจายคนนั้นสิ ดู ช่างขี้เกียจ แล้วก็บ่อาย บ่อายหยังเหลือเกินน่ะ ตั๋วเองนี่ขี่ลาอย่างสบาย ปล่อยหื้อลูกจายเตียวต๋ามกุ่นด่อมๆ เออ นั่นขึ้นมาว่าแบบนี้ทำแล้ว ก็ตั๋วปอเป๋นปอคนใหญ่แล้วเนี่ย ยังหื้อลูกขี่หลัง แล้วก็ตั๋วมาขี่หลังอันลาเหียเนี่ย ติไปอย่างนั้น เออ เอาไปเอามานะ เมื่อได้ยินเช่นนั้นแล้ว จายผู้เป๋นปอก็บ่ฮู้จะทำประการใดเนี่ย แต่ในที่สุดเขาก็มาตัดสินใจอุ้มลูก อุ้มลูกจายขึ้นไปนั่งแถม ขี่หลังลาตึงสองคนเลยบ่ะ ลามา ขี่ตั๋วอีปอนบ่ะ ซ้อน อัดสองไปเลย ขี่หลังลาไป ขั้นไปถึงในเขตในตั๋วเมืองนะ พวกจาวบ้านต่างปากั๋นหัวเราะไขโหใส่ พร้อมกับจี้ไม้จี้มือ มาตังสองปอลูกปี้ กวักกวักจี้จี้ไขโหกั๋นคะคะคะว่ะ จายผู้เป๋นปอหันด้านนั้นก็สงสัย ไขโหกั๋นหยังหรือบ่า ลองถามว่า พวกเจ้าหัวเราะอะหยังกั๋นหรือ เนี่ย จาวบ้านจาวเมืองเปิ้นได้ยินตังนั้นแล้วก็มีจายคนนึ่งตอบมาว่า ก็ไขโหใส่ตันนั่นแหละ หัวเราะใส่ตันนั่นแหละ ตันยังบ่ละอายตั๋วเองพ่องดอกหรือ เอ้ยดอก ทำไมถึงทารุณสัตว์อย่างอั้น ลาตั๋วน้อยเดียวอะ แล้วไปขึ้นตึงสองอะ หลังจึงบ่แอ่นหมด เออ ไปขึ้นขี่ตึงสองคนน่ะดู ลามันต๋าย มันหนักเกินน้ำหนักอะ เอ้ย ว่าอี้ทำแล้ว เออ ต่อจากนั้นปอกับลูกก็มาฟังดังนั้นแล้วก็จึงปากั๋นลุกจากหลังลามาละนะ ลาเฮ้ย มาอู้ มาปรึกษากั๋นก่อนบ่า เนี่ย มาปรึกษากั๋นก่อน เอ๊ะ เฮาจะเอาอย่างใดดีบ่า อย่างใดก็บ่ถูกอกถูกใจ๋นี่ นี่นะ กับปี้น้องจาวบ้านเนี่ย มันตึงอี้อะดู มันตึงมีตี้ต๋ายมาจ้า ศรัทธาญาติโยมตังหลาย เป๋นตุ๊หลวงก็ดี เป๋นปอหลวง เป๋นแควน เป๋นแก่หยังก็ต๋ามเต๊อะ นายกก็ต๋ามเต๊อะ มันแต่เหมือนใจ๋หื้อคนถูกใจ๋คนตึงบ้านมันมีเนาะ เป๋น ป๋นซองใส่เหยื่อเหมือนกั๋นเนาะ ฮ้ายก็มีหั้นเนาะ ดีก็มีหั้นเนาะ เนาะ อย่างป้อหลวงอะ ป้อหลวงบ้านนี่หนักใจ๋นะ ตอนเกิดเปิ้นผิดกั๋น ปี้น้องจาวบ้านผิดก็ต้องไปไก่เกลี่ยไปเคลียร์นะ ถ้อยทีถ้อยอาศัย อารมณ์อร่อยกั๋นเนี่ย เนี่ย มันจะว่าอันนี้หยังก็ปรับหยังก็ใหม่ มันใจ้ละนะ คือเคลียร์กั๋นเนี่ย เป๋นปี้เป๋นน้องกั๋นอยู่เนาะ ตุ๊ลุงก็เหมือนกั๋นนะ มันจะมาถูกใจ๋คนตึงบ้าน มันมีเนาะ ศรัทธา มันก็มีพ่อง เนี่ย กาเลเหมือนเทน้ำน่ะ ไม่ชอกช้ำเหมือนมีดเอามากรีดหิน แม้แต่พระปฏิมายังลากิน ฉะไหนคนเดินดินอย่างเราท่านทั้งหลาย ไม่ถูกคนนินทาเนี่ยเนาะ โลกธรรมแปดโลก ยังบ่จบเลยนะ เดี๋ยวก่อน ถึงไหนล่ะ นอกเรื่องไปละ ป้อกับลูกก็มา ลุงจากหลังร้านแล้วมาปรึกษาหารือกั๋น เอาอย่างใดดีบ่าล่ะบ่า ปรึกษาหารือกั๋นนะ แล้วก็เลย เยียะจะหื้อก็บ่ถูกใจ๋ปี้น้องจาวบ้าน ในตี้สุดตึงสองป้อลูกก็จ้วยกั๋น จ้วยกั๋นมัดขาลาตึงขาหน้าขาหลังอะนะ แล้วก็เอาไม้กั้นเข้าสอดก็แบกอะ สองตี๋นเดิน สี่ตี๋นเดิน สี่ตี๋นชี้ฟ้า สาม สองหัวหางเดียวนะ แปลว่าหยัง คนหาปลานี่กะ สองตี๋นเดิน สี่ตี๋นเดิน สี่ตี๋นชี้ฟ้า สามหัว แต่มีหางเดียว คนหาหมู แล้วก็ปากั๋นเอาไม้มาสอดหามลาไปอย่างนั้นอะ จ๋นกระทั่งเตียวมาเถิงสะพานตี้โขอะเนาะ ถอด โขตี้โขเนี่ยนะ ก่ำลังจะถอดข้ามคลองนี่เนาะ ข้ามเมืองเนี่ย แต่ว่ายังบ่เถิงตลาด เถิงกาดนะ เจิกมัดแข้งลาขึ้นมาปุ๊ด เจิกมัดปุ๊ดไปแล้ว ปุ๊ดโต ทำหื้อลานี่พลัดตกลงน้ำ โอ้ ตกน้ำในลำคลองต๋ายแอ้ง เยียดขี้ไปมี ลานะ ลาต๋ายไปในตี้สุด นี่ เนี่ย ละครหรือว่านิทานเรื่องนี้ก็จบลงไปลง นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า ก๋านตี้สิ่งใด ก๋านทำสิ่งใดจะหื้อมันถูกใจ๋ของคนทุกคนนั้น มันเป๋นไปบ่ได้ยากเนาะ เป๋นไปได้ยากแต๊ๆ เพราะต่างคนก็ต่างจิตต่างใจ๋ เรียกว่า นานาจิตตัง นี่ มันเหมือนกั๋นสักคนน่ะ ศรัทธาญาติโยมตังหลาย มันตึงเอี้ย มันถูกจิตถูกใจ๋ของใผเลย คนเฮามนุษย์นี่นะ ศรัทธา โอ้ ก็เดียวกั๋นเนาะ ตุ๊ลุงตักตังหลายกั๋นเนาะ เปิ้นทักทายมาเนาะ คุณโยมวันลา นะ แล้วก็แม่สุทัศน์ ดีมูล แสนพรหม โยมสุทิศ ป้อหลวงมงคลก็ อันนี้อันเจ้านึงก็ได้ อันเจ้าตอนตี้เปิ้นมาใหม่นี่ก็ บารมี วังใจชิดเนาะ ฟังอยู่นะครับนี่ แม่แดงอำพร แตนดอกไม้กั๋นเนาะ ตุ๊ปี้หนุ่มเนาะ ทีมงานวัดฝายหิน ตุ๊ปี้หนุ่มนี่ ทีมงานตี้เปิ้นนั้นถ่ายทอดนอกสถานตี้ ขอบคุณเนาะ ไหว้สาเนาะ ตุ๊ปี้เนาะ คุณแม่จิรพันธ์ โมป้อ นะ จากหนองบัว แม่ขจาร ขอบคุณนะแม่เนาะ เปิ้นลูกเจ้านะเนี่ย แม่จิรพันธ์นี่เป๋นผู้นำบุญเนาะ กิ๋นตานตี้ไหนเปิ้นเอารถบัสไปก่อนนะ เอารถทัวร์รถบัสไปก่อนเนาะนี่นะ ป้อบุญเย็นเขาเนี่ยนะ ปากั๋นดอยดังแก้วเนาะ แม่จิรพันธ์ แล้วก็แม่แสงเอื้อย ชุติวงศ์ นี่ก็ดอยสะเก็ดเนาะ แม่แสงเอื้อยก็แท็กมา ตักมาตังหลาย แม่เดือนเพ็ญ ทิมหว่างนะ ขอบคุณแม่เดือนเพ็ญเนาะ พุทธิธรรมคนเดิม เมตตาบารมีธรรมนะ หลวงพ่อเนาะ ขอบคุณนะครับเนาะ ไหว้สา อำพร คุณศิลป์ โดยนะ โยมร้านพัฒนันเนาะ จากเจียงใหม่ แม่หลวงสายฝน จันทร์กุลนะ โดยกฤษณะ ตุปีโอม โดยกฤษกร แสงเงินชัย แล้วก็ปี้หนานผลจากสวนดอยหล่อ บ้านสวนดอยหล่อเนาะ อาจารย์ชัย ทองขัน ป้อครูเฮาเนาะ จากหนองผาขาวเนาะ สลีบุญเติม นันทบุญญาเขต จากวัดสันเหมิง แม่จันเรือนใส จากเวียงตากาญเนาะ แม่จันเนาะ ท่านพระครูณรงค์นะ จากวัดทุ่งผึ้ง ตำบลทุ่งผึ้ง อำเภอทุ่งช้าง จังหวัดน่าน อันนี้เปิ้นเก่าสหายเดิม แล้วก็ บลุบลุบลุบ ปะเนาะ นี่ตัวสลาย นี่เนี่ย ตุ๊ลุงแป๊เนาะ นะ ไหว้สาตุ๊ลุงเจ้า แม่คำแดง คลองมี โดยเนาะ ขอบคุณแม่ทองแดง โอ้ วันนี้โยมบัวพินเนี่ย แม่เลี้ยงบัวพิน จากเจียงใหม่ เมืองสาด เปิ้นทักมาเนาะ ขอบคุณเนาะ ขอบคุณเนาะ แม่เลี้ยงบัวพิน เมืองสาดเนาะ แล้วก็ชมรมนักวิทยุสมัครเล่น CB ดอยหลังถ้ำ ทุกท่านทุกสมาชิกตวยเน่อ ทุก 60 ตวยนะ ขอบคุณตวย เอาละ จบแล้วศรัทธาญาติโยม นี่ตั๊กไปตังไลน์เนาะ ต่อไปนี้ก็จะตั๊กไปตังสายแถมกั๋นเนาะ ตุ๊ลุงก็หมดเฝ้าแล้วนี่เนาะ ก็จะเปิดสายแถมกำนะ ศรัทธาเน่อ ใผจะโทรมาก็โทรมา เจ้ามันได้ มันจะได้อันนี้ครับ แม่กองคำหลังอำเภอลี้เน่อ สายตี้ 1 สายตี้ 2 ป้อบุญธรรมโป่งหนอง สายตี้ 3 โยมกันดาจากหางดง สายตี้ 4 ก็แม่ฟองคำติ๊บแก้ว ป่าไผ่บ่อทอง สายตี้ 5 อ้ายสุทัศน์ กู้ภัย 55 สายตี้ 6 ก็แม่สายทอง ธัญญาแก้ว ห้วยกานเน่อ สายตี้ 7 ก็พ่อบุญตันป่าไร่จากเจดีย์สามยอด สายตี้ 8 น้องเบี้ยว นักร้อง สายตี้ 9 แม่จัน เรือนใส สายตี้ 10 ก็แม่หลวงสายฝน จันทร์กุณะ หนองผาขาวเน่อ สายตี้ 11 แม่หลวงอินเน่อ แม่สาบสะเมิง สายตี้ 12 ก็สามเณรเอาลักษณ์ ปัญโญนันท์ จากวัดสันเมืองเน่อ ไหว้สา สายตี้ 13 แม่หลวงเน่อ บ้านบวกลี้ สายตี้ 14 ก็แม่ตุ๊บ้านล่อง เวียงป่าเป้า สายตี้ 15 แม่บัวเขียว ลี้ สายตี้ 16 แม่ศรีทร บุตรชีบง แม่ศรีทรนี่เปิ้นอยู่นี่นะ อยู่ แล้วก็ตุ๊ปี้โอม ตุ๊ปี้โอมนี่ทุ่งโป่ง สายตี้ 18 ก็แม่บุญปัน สบเตี๊ยะนะ โอ้ เข้ามาใหม่เน่อเจ้านะ เข้ามาใหม่ ตุ๊ลุงอ่านมาแล้วอะ แล้วเข้ามาใหม่เน่อ สายเจ้านะ เปิ้นกดวางไปเอง 050 เจริญปอน เจริญปอน ติดแล้ว สายตี้ 19 แม่อยู่ตางใด อันแปลกำจากภาษาอังกฤษน่ะเจ้า นะกะ ตุ๊ลุงมันจบสูงอะ ไปเป้าไปตานอะ เมื่อก่อนนี่เฮียนเหมือนกั๋นนะ อังกฤษน่ะ แล้วมันย่างไปเลย เป๋นอังกอดไปอะ โยมอยู่บ้านไหน ข่วงเปานี่กะเจ้า จ๋ำบ่ได้กะเจ้า อ๋อ ข่วงเปาเนาะ แม่หยังก่อ อันตั๋วฝรั่งนี่ แปลกำเนาะ ตั๋วต่างประเทศนี่ ตุ๊ลุงจะจ๋าง จะฮู้จัก เจ้า แปลกำ จบปริญญาเหมือนกั๋นนะ แต่มันบุนรังควายอะ จบปริญญาเหมือนกั๋นน่ะ จบปริญญาบุนรังควาย เจ้า โอ้ อั้นกะ แม่บัวคลี่ โอ้ แต่อันเฮาก็อ่านบ่ได้เนาะ มันเป๋นตั๋วต่างประเทศอะ ข่วงเปา จอมตอง โอ้ ขอบคุณเน่อ เจ้า อันนี้ก็จ๋ำไว้ เจ้า ตั๋วฝรั่ง ขอบคุณนะ เจริญปอน เข้ามาใหม่ เข้ามาใหม่ เอา จ้วยกั๋นบริหารเวลาหื้อมันจบเริ่ม ครึ่งชั่วโมงอะ ดู เจริญปอน มาแถมแล้ว สามรอบละ แม่จันน่ะ อี้กั๋น เป๋นหยัง บริหารเวลาตวยกั๋น หมดละ ได้มีงานทำละ เอ้า อู้กั๋นวันค่ำก็ได้ นั่นกะ เอามันกั๋นของงานตวยกั๋นนี่ โอ้ อันจุกแล้วมาโต คนนึ่งว่านึ่ง คนนึ่งว่านึ่ง มันจะ จับใจ๋ใผสักคนน่ะ โอ้ แต๊ก่ะ มันตึงถูกใจ๋ใผแน่เนาะ มันตึงต่างคนต่างความคิดแต๊ๆ ก่ะ เหลือสองคนผัวเมียอยู่ด้วยกั๋นยังบ่ตรงกั๋นน่ะ นั่นก่ะ แต๊ก่ะ โอ้ จิตใจ๋กั๋น ศีลเสมอกั๋น ศรัทธาเสมอกั๋นนี่ โอ้ น่าแก่เนาะ แน่นอน สุดท้ายมาหาบลาย จบข่าว ตอนเจือกปุ๊ดเนี่ยมาตกน้ำเลยมาต๋ายอ่อง ฟังเนาะ มันได้ไขหัว มันได้ระบายอารมณ์ดี เดี๋ยวนะ ชัดเจนดีเจ้า โอ้ ขอบคุณแม่จันหลายๆ สาธุ สาธุ โอ้ ก็ได้ก๋ำลังใจ๋นะ โทรมาแถมรอบสองก็ได้เนาะ เวลาแถมครึ่งชั่วโมงอะนะ จ้วยกั๋นก่ะ บ่ฮักกั๋นแต๊ นี่มันจ้วยกั๋นแต๊ ระวังไอ้โม่งดำมันจะบุกวัด เห็ดถอบเฒ่า เจริญปอน เจริญปอน ติดแล้ว เอาไหว้สาเจ้า ท่านพระครู โอ้ แม่ฟองอะ โอ้ โทรแต๊โทรว่าเจ้ามา ได้ปฏิสัญญาอย่างไร ประธานเปิ้นเนาะ แม่ฟองบ้านน้ำต้นเนาะ เจ้า ฟังแต่เจ้ามาละ ก็อันฝากความคิดถึงไปหาป้อหนานจันทร์ ศรีสุวรรณด้วยเนาะ เจ้า เจ้า ป้อหนานจันทร์ แล้วก็ โอ้ ตกกะฝนปู๊นตุ๊ลุง มันตกนะ ตกมันเสี้ยง ก็นั่นน่ะ โอ้ ฮ้อนแต๊ฮ้อนว่าเนาะ ว่านี่ก็สิบดสิมืดปอนแต่เอา เปิ้นว่าบ่เอาสักกำ ผ่อหากบกินเดินก็บ่หันน่ะ ก็นั่นน่ะ ผ่อก็บ่หันเนาะ แม่ฟองสบายดีแล้วบ่ เออ อย่างนั้นน่ะเอ้ย ก็อันน่ะ อดเอา เป๋นก๋ำลังใจ๋ตุ๊ลุงเด้อ ขอบคุณเด้อแม่ฟองเด้อ เจ้า สาธุ สาธุ ไผว่าเปิ้นหยังโตเหมือนกั๋นน่ะตุ๊ลุงนะ เจ้า ลุกนี่เอากุ่นลุกก่อนอย่างโง่อะ ก็ลุกก็เอาตะลุกอันนี้ กุ่นลุกขึ้นก่อนนะอย่างโง่อะ เจริญปอน เจ้า ไอ้สาเจ้า แม่อยู่ไหนจ๊ะ โอ้ แม่ทองสาย แม่ทองสาย กินข้าวแงต่างแล้วเด้อ แม่ทองสาย เออ นะ เจ้า ต้องมาเจียงดาว กินข้าวแงต่างแล้ว พวกบักแข้งเจ้า กินข้าวแงต่างแล้วนะ โอ้ หมอกับคนแกว้งลำกัน ดอยแก้ว เป็นหยังก็ฟังกันไป ตุ๊ลุงก็ตึงหิวแล้วเนาะ แต่ถึงเวลาฉันนี่มัน 7 โมงปลายบ่เนาะ 7 โมงปลาย วันนี้อุ่นข้าวพอด อุ่นข้าวพอด เจ้า วันศุกร์ เจ้า ขอบคุณแม่ทองสายเลย เจ้า โอ้ น่ากะ เตอฝรั่งนะ ว่าน่ากะ เปิ้นว่าพี่น้องโขงเป๊าแม่โบคีว่ะ ตุ๊ลุงก็จบสูงนะ ปุ๊ดโต จบปริญญาบุญรางควายอ่ะ โอ้ย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้ วันนี้อยู่เมิน วันนี้อยู่เมินเนาะ แม่อมร เสียงก็แหบอะน่ะ เออ เสียงมันไปของนี้ แม่อมร แม่ฟัง ได้ฟังปลาวิทยุบ่ค่อยดีเฮ้ยตุ๊ลุง โอ้ย มันหุมได้นี่ ยังเปลี่ยนเน้นจะแปลง นั่นน่ะ ว่า อันเมื่อเช้านี่ลูกบ่าวแปลง คือเอาเข้าขึ้นดีวะ เสียบไป ฟังได้อยู่เจ้า อ๋อ ดีกะ ดี ฝนตกตุ๊ลุง มีแม่ มีฝนแต๊ๆ เนาะ บ่มีฝน บ่มีฟ้า มีฝน อ๋อ ห้อยไปนี่ดูก็ตึงว่ามันก็เดาว่ามันถึงคิวเฮาเด้อก้าอีเนาะ ได้กินเห็ดถอบก็ไปเนาะ มันถึงคิวมันเด้อ มันจะมาอยู่เนาะ มาอยู่ เจ้า มัน แต่ว่านี่สิเย็นมาแล้วขึ้นมาตกถึงได้ นั่นกะ วันก่อนนี่ฮ้อน โธ่ๆๆ มาเดี๋ยวนี้เย็นมาก็ตึงอยู่ไปจัน บอกว่าอย่างกับมันก็นั่งตัดหอมอยู่บ้านเนี่ย โอ้ ดีแล้ว ดีแล้ว เจ้า ขอบคุณแม่อมร กำลังใจตุ๊ลุงอยู่เด้อ ท่าดอยคำ ตุ๊ลุงก็ฮักษาสุขภาพเด้อ ฮ้อนๆ หนาวๆ นะ แม่นเนาะ แม่นเนาะ เจ้า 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 สาธุ ไหว้สาเจ้า แม่อมรนี่ปุ้นน่ะ อยู่ท่าดอยคำ อำเภอแม่ทาเพิ่นกันนะเนี่ย เจริญปอน เจ้า ไหว้สาเจ้า ต้านตุ๊ลุง จังใดจ๊ะ แม่คำมูลเนอะ ฮะ แม่คำมูลบ้านประจันเนอะ โอ้ แม่คำมูลไปฟังคืน แต่กันเนาะ แม่คำมูล เจ้า บ้านประจัน โอ้ ขอโทษต้านตุ๊ลุง มีหอมมี บ้านประจันนี่ตกเนอะ แต่ว่าเขาตกเจ้า โอ้ บ้านจุ่มเมืองเย็นแต๊ๆ เสียดาย เป็นได้คอย เจ้า ตกตลอดทั้งวันเลยเจ้า ฟ้าก็ตก วันนี้ค่ะ อันแม่คำมูล อันอุ้ยของตุ๊ปีนัดเปิ้นเสีย เปิ้นจะเผา เปิ้นจะเคลื่อนศพใด อ๋อ เปิ้นเสียเมื่อวันโกนแล้วเจ้า เมื่อวันซืนละ อ๋อ แล้วไปแล้วเนาะ แต่เมื่อวันโกน เจ้า นะ แล้ววันซืนละ ตุ๊ลุงก็แตนรายการเปิ้น แต่ว่าเป็นชิ้นใหญ่ชิ้นหลวงเนาะ เปิ้นก็เลยเอาเสียเลยอีกอะ เอาวันโกน แม่นน่ะ แม่นน่ะ เอาไว้คืนเดียวเจ้า อ๋อ น่ากะ เปิ้นอายุ ตุ๊ลุง สบายดีนะเจ้า สบายดีเนาะ ขอบคุณแม่คำมูลหลายๆ เนอะ เจ้า ปาจัน ปาจัน เจ้า ฝากความคิดถึงไปตังครูบาเดชด้วยเนอะ ครูบาเดชนี่ ปะโต้ โห เต้นสมัยเนอะนี่นะ นักประดิษฐ์นะ เอาตู้ยินเก่ามาแปลงตู้ลำโพงอะ เจ็ดเน็ตอะ เสียงดังขนาดแหละ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สุดานะ ได้ฟังแล้วเนอะ เจ้า นั่นกะ นั่นกะ เจ้า เป็นหยังก่อ เจ้า วันเกิดเจ้า พอสุดถึงแต่ 7 โมงเนาะ เจ้า เอามันถึงบริหารถึง 7 โมงกะ เจ้า เจ้า สุดยอด สุดยอด สาธุเนอะ กำลังใจนะเจ้า ครับ ประคองแรงบึ้ดก็มาอยู่ เจ้า เจ้า ตอน 3 โมง ถ้ามีเวลาก็ได้ฟังอยู่ เจ้า สาธุเนอะ สาธุ แม่สุทัศน์ ดีมูล เป็นวันเกิดของเปิ้นโตยวันพัดนี่นะ ตุ๊ลุงก็เตทำมือละ เจริญปอน ครับ นมัสการไหว้สาครับผม โอ้ มาแล้วพระอาจารย์นิพนธ์ คนโคราช อ้าว ว่าไปเลย โอ้โห ตั้งแต่ตี 4 กดมาตลอด โอ้ย มีลัก มีลักมีหยังมากดติดแก้ติดว่า สองเที่ยวก่อน แม่จันคนนั้นเนาะ ปวดท้อรอบสองก่อนนะ โอ้โห เบอร์ผมไม่โชว์ของกะ เออ โชว์กัน โชว์กัน ผมเห็นอยู่นะเมื่อกี้อะ เห็นอยู่ โอ้ 440 เนี่ย เดินเก็บตู้ลำโพงไปสองรอบ กลับมากดแอม โอ้โห เออ ฝนตกกะ เก็บตู้ลำโพงอะ ครับ เมื่อคืนนี้มีตกน้ำไปทานเมื่อคืน เออ แต่กันเนาะ โอ้ ดอยสุเทพนั่นน่ะ เดินขึ้นแล้วเนี่ยเนาะ ได้แต่เก็บเพิ่นนี่ เมื่อคืนได้แต่เก็บ น้ำนมสด เป็นภาษีมหาโพธิ์ครับ เออ พอ 10 โมงไปละ โอ้ ทีๆ มาฟังครูบายอมอยู่นะ ฟังมาตลอดอะ เออ แล้วก็โทรไม่ติดได้ อ๋อ เปลี่ยนจาก 104.5 มา 89.5 ครับ เดี๋ยวนี้อาจารย์ฟังคลื่นไหนอะ หลายคลื่น หลายคลื่นอยู่ ดอยรับหลายคลื่นอยู่ ผมก็นึกว่าอาจารย์ฟังในคลื่นหัวใจอะ ลืมไปหาโน่นน่ะ 89.5 ของพ่อดม อ๋อ ครับ พ่อดม พ่อดม แต่กะ แต่กะ ครับ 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 ได้อยู่ หลายเรื่อง ได้อยู่ ได้อยู่ ได้เป็นบางที่บนดอยนี่ได้ครับ อ๋อ ฟังอยู่นะครับ ฟังอยู่นะครับ เดี๋ยวตอนบ่ายๆ เดี๋ยวค่อยเข้ารายการ อ๋อ เข้ามาด้วยกัน เข้ามาด้วยกันนะ โอ้ สาธุ ครับ ครับ ขอบคุณ เดี๋ยวตอนบ่ายเดี๋ยวเข้าครับผม ได้ ได้ กราบนมัสการครับผม ขอบคุณครับ ไหว้สาเนอะ ครับ นมัสการ พระอาจารย์นิพนธ์นี่แกเป็นช่างเทคนิคคุมเครื่องเสียงทางวัดนะ เสียงจะเอาทรงแบบไหน ใครชอบเสียงอะไร เสียงสูง เสียงต่ำ เสียงทุ้ม เสียงแหลม ได้หมดอะนะ เป็นช่างด้วย ซ่อมแอมป์ ซ่อมเครื่อง สักวันจะไปดูมิกสักตัวนะ มิกจะมาเปลี่ยนเนี่ย เปลี่ยนมิกอันที่สถานีของตุ๊ลุงเนี่ย มันออกข้างเดียวอะ ไฟแล่นข้างเดียวอะ เจริญปอน ไหว้สา เออ ตอนใดจ๊ะแม่ เสียงกันเลยจ้ะ อ๋อ แม่หนอ อ๋อ แม่ตุ๊เจ้าดู แม่หนอ แม่หนอ เจ้า โอ้ เป็นกำลังใจ แม่หนอ แม่หนอ ฟังเมื่อคืนกับฟังเมื่อวานกับ แม่หนอ เจ้า นามสกุลเนี่ยก่อ ฮะ นามสกุลแม่หนอเนี่ยก่อ นามสกุลสุแก้ว โอ้ แต่กะสุแก้ว สุแก้ว แต่กะ แต่กะ อย่างลืมกันแล้วอินเนาะ เออ เออ กูรู้คนบ้านเดียวกัน ลืมเด้อ โอ้ อันนี้เปิ้นอยู่ตีนดอยเนี่ย ดอยพัด เออ ดอยเนี่ย เคยหอนนะ เอาไปได้ปอยตังดอยนะกะว่า เออ แล้วก็ว่าไปวัดพวกอะ วัดกูงลื่นเนาะ เจ้า แต่ว่าก็ปอยพวกอะ พวกเขา วันนี้ก็ปอยเหรอมะ เอาไว้เป็น ได้มาน อะหยังก็ตะคืนได้มาศพนี่ ศพมัน มันไม่งานศพไหน อ๋อ ตาใหม่ไม่งานศพอ่ะ เออ เป็นมาเตะก้า ตัวปีเป็นมาเตะ มันเป็นลูกของ อบต. อ่ะ อ๋อ อันน่ะ เออ อบต. อันอะหยังก็ ไอชาเนาะ ไอชา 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 เออ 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 เจ้า ไหว้สาเด้อเจ้า ขอบคุณแม่หนอเนอะเจ้า เจ้า เจ้า สาธุ แม่หนอนี่เปิ้นเป็นโยมแม่ โยมแม่ของท่านพระอธิการประสบโชควิสุทธิธารี ตุ๊ปีหนุ่ม ตุ๊ปีหนึ่งเขาเนาะ เจ้าวัดวัดกูงูเลิน เจริญปอน เอาไหว้สาเจ้าตุ๊ลุงยองหลวงหมูเนอะ เจ้าคิดถึงหาอยู่เนอะ โอ้ แม่สีดา โอ้ นึกว่าฟังกันยังไงเนาะ ฟังเจ้า เมื่อคืนก็ฟัง เมื่อเช้าก็ฟัง มันบุญจักสันเลยเจ้า คือเจอหาอยู่เนอะ คู่คนที่ฟังรายการเจ้า เออ ฟังคนเฒ่าแต่หอก็มนใจ ผู้ชนะทั้งหลายชนะการเวลา แม่น อีเลิศดีใจกับเปิ้น เจ้า ไหว้สาเจ้า โอ้ ตุ๊ลุง ขอบคุณ ดีใจขนาดตุ๊ลุงมีนัดว่าจะปะกันดอยนางแก้ว ดีใจ ดีใจ เออ เจ้า ปะกันอ่ะ ขี้คายเลยปะกันแน่นอนดอยนางแก้ว เจ้า สักวันหนึ่งเราคงได้เจอกัน เจ้า สาธุ สาธุ เจ้า ขอบคุณแม่สีดา เวียงป่าเป้าเนี่ย โทษเปิ้นปิ้นจังฝนเด้อ เจริญปอน ไหว้สาครับหลวงพ่อครับ โอ้ อันนี้อุบาสกเนี่ย พี่นางอยู่ไหน ก็รอบสองอะ ตะกี้บ่ไม่ เพราะอากาศก็เปิดอย่างเงี้ย ฮะ ไม่ดีนะครับ หลวงวินน่ะ โอ้ ปะหลวงวิน เออ เจ้ายิ้มโทรมาเนี่ย ปะหลวงอะ ติดตามมาเลย เออ หลวงวิน สันขี้เหล็กเนาะ สันขี้เหล็ก สันขี้เหล็กมาแล้ว เออ ตอนนั้นกัน ตอนนั้น สันขี้เหล็ก โอ้ ปอหลวงวินฟังเจ้าแล้วเนาะ ขอบคุณปอหลวงหนักๆ เด้อ ฟังกันไปเนาะ ครับ เก่า ดีแล้ว ดีแล้ว เปิ้นฟังกันหลายก็ขอขอบคุณปอหลวงเด้อ ปอหลวงบ้านกำนันเปิ้นก็ฟังนะ ปอกำนันสันติสุข ชัยวงศ์ หลายปีนี่เปิ้นก็ฟังเนี่ยเนาะ บ่าขาวเนี่ยนะ เจริญปอน ไหว้สาตุ๊ลุงเจ้า ติดตามอยู่เนอะ อันนี้แม่เรือนแสนตอเนาะ แม่เรือนเนาะ เจ้า แสนตอ ลองข้อวังเหนือ ลำปาง อีกอะ โทรหากันพออีกอะ เพราะว่าเจอกัน ตะกี้มาเข้าห้องครัวอยู่เจ้า แต่ช่วยกัน ให้กำลังใจนะเจ้า ขอบคุณหลายๆ เนอะแม่เนอะ แม่เรือนแสนตอ เจ้า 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 ไหว้สาเจ้า สาธุเนาะ เปิ้นอ่านก้อนเจ็ดเด็ดเนี่ย แม่เรือนนี่นะ ตุ๊ลุงเคยฟังเปิ้นแล้ว เจริญปอน สาธุเจ้า รอบสองเนอะ บ่เป๋นหยังก็รอบสองก็ได้ รอบสามก็ได้ ม่วน หลับตื่นขึ้นมาก็ได้ฟังธรรมเนาะ ก่อนจะนอนก็ได้ฟังธรรม อยากปะโถ อยากเข้าหาที่ไหนเดี๋ยวเนาะ แม่ครูยะ เห็นเช่นเนี้ยเนาะ อันนี้แม่ครูเนาะ เจ้า แม่ครูฟองจันทร์ เขียวหน่อเมือง เจ้า เป็นกำลังใจนะเจ้า โอ้ ขอบคุณแม่ครูว่า ฟังตลอดเหมือนกันนะเจ้า เป็นหยัง เจ้า สาธุเจ้า อันนี้แม่ครูฟองจันทร์ เขียวหน่อเมือง พี่น้องศรัทธาบ้านดอยน้อยเนี่ย ว่าเปิ้นก็มาวัด วัดตุ๊ลุงเยี่ยมมาในศาลา ว่าก็บ่ได้เข้า เพราะว่าเข้ารายการเนี่ย เจริญปอน ครับผม กราบไหว้สารอบสามครับ โอ้ วันนี้ บ่เป๋นหยัง มาติ๊กๆ เลย เวลาจัดหลายเนี่ย เดี๋ยวนี้นะ กะทิว่าจะมาโทรละ แต่ได้ยินเปิ้นนั้น อะหยังกะ ได้ยินเปิ้นนั้นอู้ถึงหลวงพ่อนิพนธ์ ได้กะ ประท้วงว่า เอา ก็เดี๋ยวกะติด ก็เดี๋ยวกะติด บ่ใจ้ กว่าจะติดได้ก็เป็นเวลาเมินเหมือนกัน แต่ก็เอาเป็นกำลังใจเนอะวันนี้นะ ขอให้หลวงลุงสู้ๆ กับงานวันนี้ 3 ชั่วโมงรวดเนาะวันนี้ ครับ เนาะ 3 ชั่วโมงรวด เบิ้ล 2 ชั่วโมงเป็น 5 ชั่วโมง พระเจ้าก็มา โอ้โห วันนี้ก็เป็นกำลังใจ วันพูกก่อน วันพูกก่อนไปเปลี่ยน เอา วันพูกนี่แน่นอน พระอาจารย์เน้นหลัก พูกเปิ้นเข้ารายการ พูกก่อนไปเปลี่ยน โอ้ ยินเสียงแม่สีดา คนงาม แม่นอะ แม่นอะ เป็นกำลังใจแม่สีดาเนอะ คือเติงหาเสมอ ได้ยินเสียงเปิ้นตะกี้ นั่นกะ ถามว่าพระรามที่ไหน พระรามบ่ได้มาอีก แม่สีดาว่าพระรามบ่ได้มา แต่พระลักษณ์มีเพศเนอะ พระลักษณ์มีเพศเนอะ แม่สีดา แต่พระรามบ่มีนี่ แต่อันนี้ ตอนนี้ก็มี ตอนนี้ก็สอนรามอยู่ตอนนี้เนอะ ว่าเล่นแม่สีดาเนอะ ว่าเล่นกันเอาม่วน แล้วก็แม่จันเนอะ แล้วก็ศรัทธาญาติโยมที่โทรมาหาหลวงลุง ทุกสถานี ทุกเครือข่าย คือเติงหาเสมอ ง่อมหาเสมอ รักษาสุขภาพเนอะ หื้อป๊นจากโรคหายโรคขาดต่างๆ รวมทั้งหลวงลุงด้วยนะครับ ครับ ไหว้สาครับ โอ้ เอี้ยกะ ตักตายไปเนาะ ไผโทรมาก็ตักตายไป เป็นหยังอะนะ อู้กันเสมือนญาติพี่น้อง ครับ ไหว้สาครับ น้องเบลทำแล้ว รอบสาม เป็นหยัง เป็นหยัง วันนี้ฟังตุ๊ลุงอิ่มจุใจเลยแหละ แต่ว่านี่ไม่ได้ฟังใจเพราะว่าไปตาก อ๋อ ว่านี่ได้ฟังตุ๊ลุง เพราะว่าแต่ว่านี่ไปกาด พวกอี้ก็อยู่กาดนะกะ วันนี้ไม่ได้ไปครับ วันนี้หยุด อ๋อ วันนี้หยุด พักผ่อนห้องเนี่ยกะ ไป 2 วันมาละ ไปกับวันดากับวันศิลป์มาละ น้องเบลไปกาดก็ใส่แมสด้วยเนอะ แต่ก็ครับ ไปใส่ อ๋อ ใส่อยู่ครับ นะกะ ใส่อยู่ ใส่อยู่ เขาป้องกันเนาะ ถึงแม้ว่าจะเชียงใหม่จะคลี่คลายแล้วก็จ้างเถอะ ผมก็ถึงป้องกันอยู่แล้วครับ โอ้ ดีละ ดีละ เพราะว่าเฮาประมาทบ่ได้ครับ เพราะว่าเอาธรรมะไว้เตือนสติของเฮาเสมอครับผม ถูกต้อง ถูกต้อง ไหว้สาครับ โอ้ ตุ๊ลุงครับ ขอบคุณน้องเบลเนอะ สาธุ สาธุ อ้าว ขอบคุณหลายๆ น้องเบลก็มา พระอาจารย์เน้นหลักเขาก็มาแล้วเนาะ ใผจะมาแถมก็มาหรอก บ่ต้องเกรงใจ 089 955 6506 พี่น้องเมืองลี้ พี่น้องแม่แจ่ม พี่น้องเวียงป่าเป้ามา โทรเอากันของง่ายด้วยกันนี่เนาะ กิ๋นก็ได้กับหม้อขาบนี่ มันเป๋นหยังก้าเนาะ แลงบึกก็มาฟังกั๋นแถมต๋อนบ่ายปุ้นนะ เอ๊ะ จะสอน มีหยังสักอย่างได้ค้นคว้ากะ กิ๋นข้าวงายแล้ว โอ้ ได้เป่า จะได้เป่ากังโขงแก้วกำนึ่งเนาะ เครื่องเป่า แล้วก็ลุยลายมันลับไปหน่อยนะ เจริญปอน เจ้า กราบไหว้สาเนอะ โอ้ ตังใดจ๊ะ เน้นรักรอบสาม แม่สุแก้วรอบสองเนอะ อ๋อ แม่สุแก้วเนาะ เจ้า น้องเวลก็รอบสองอ่ะ นั่น แม่สุแก้วก็รอบสองอ่ะ อ๋อ น้องเวลเปิ้นก็อันนี้เนาะ น้องเบลก็เป๋น เจ้า ติดตามตลอดเด้อ ตุ๊ลุง บ่เป๋นหยัง เจ้า ประคับประคองเวลา โอ้ กราบไหว้สาเด้อ ฟังม่วนเนาะ ได้ฟังแหนมฟังธรรมเนี่ย ปวดเจ้า จิตใจสดชื่นแจ่มใส เฮาบ่ได้เครียดสัง ตุ๊ลุงเจ้า ดีแล้ว ดีแล้ว โต้ บุญรักษา เจ้า สาธุเด้อเจ้าเด้อ เป๋นหยัง เป๋นหยังนะ สาธุ แม่สุแก้วเนอะ เปิ้นอยู่ศรีลาภรณ์นะ ตัวแทนพี่น้องศรีเตย เอาไหว้สาบารมีธรรมหลวงปอเนอะ พระครูกัลยาณธรรมนิวิทย์ ครูบาเจ้าเสาคำ หลวงพ่อเจ้าคณะตำบลสะหลีเตย วัดหลวงศรีเตยเนอะ เอิ้นว่าตังตุ๊ปีสังวรโดยเลขา ตุ๊ปีสีอานโดยเนอะ ตุ๊ปีสีอานโดย พี่น้องตังสะหลีเตยเนาะ เจริญปอน ฮะ ครับ โทรจากแม่จ๋องนะครับ โอ้ อันนี้แม่จ๋องอ่ะเด้ ปอคำอ่ะ ปอหยัง ปอหยัง ครับ ลุงฟังเป็นประจำอยู่นะครับ คุณลุง ปอปันน่ะ ปอหยัง ลืมไปละ ปอหยังก็ สุทนครับ ได้ปอทน ปอทน แม่จ๋องนะ บ้านแม่จ๋อง ครับ เมินไม่ได้ยินตุ๊ลุงครับ นั่นกะ อันตุ๊ลุงมาแตนเปิ้นไหนหรอ ครับ แม่จ๋อง เจ้า ฟังผมม่วนดีครับ อันนั้นฟังเจ้าเหรอคะ ฟังคำน้องผมม่วนดีนะครับ เอาเรื่องดีกันครับ ตุ๊ลุงก็พยายามมาอู้เวยแล้วนะ โก้เปิ้นฟังเปิ้นแตนเนี่ยครับ ปอทนก็ฟัง ครับ เหมือนตัวเองเนี่ยไม่ได้ยินนะครับเนาะ โอ้ ภาษายอง ถ้ายองมาอู้แล้วไผจะมาอู้ น้อยบ่าเดียวละอ่อนเดี๋ยวมันอู้ไทยหมดแหละ พ่อแม่จะมาอู้ไทยใส่ลูกอ่ะ มันก็เป็นไทยเบ้ออ่ะ เข้าใจจะดีนะครับ ฟังคำเนี่ยครับ เจ้าก็สืบชะตาปอทนแล้วนะ เนาะ ศาลาการิวิชาสูตร ขอปอทนอยู่ดีมีสุข อัน ฟังคำแม่คำเมืองคำนี้ก็ม่วนจะดีครับ นั่นเนาะ ครับ อันก่อนนี่ก็ปอไข่เนาะ ปอนั้นไข่นี่เปิ้นเป็นจานถึงกำมาก่อนเนาะ ปอตายไปแล้วนี่ เคยกันจะดีแล้ว ปอนั้นไข่นะ ก่อนนี่เลี้ยงควายกัน เปิ้นจังมาทางบ้านตุ๊ลุงเขาไปหรอ ครับ ครับ ก่อนพวกก็อยู่บัวเนาะ บ้านเดี๋ยวก็ มันไม่แอวนะครับ บ้านแม่แอวสุวรรณวิหารนี่กะ ปอไข่ ปอไข่ ครับ อย่ามาเปิ้น ครับ เป็นกำลังใจให้ตุ๊ลุงนะครับ อ๋อ ขอบคุณนะปอทนเนอะ สาธุ บริหารเวลาเหลือทั้ง 10 นาที เอ้า การเข้าด้วยกันหลง เอ้า ไผได้โทรมา โทรมา ว่าบ่ได้โทร บ่ได้โทรมาหรอกกำเนี่ย มาติ๊กติ๊ก เอ้า ไผจะอู้หยังก็มา มันจะออกเลขหยัง สุมาเด้อ 089 955 6506 กาดแล้วบ่ โอ้ ไฟตังนอกก็เลยไม่ได้ปิดหรอ ก็อัน ตั้งแต่ตี 3 มาแล้วเนาะ ก็บริหารเวลากันไป ศรัทธาญาติโยมเนาะ โอ้ มีอยู่ เฮ้ย มีอยู่ มีอยู่ กันมีจะยั่งแล้วนะ เจริญปอน เจริญปอน ไหว้สาเจ้า อันนี้ตังใดจ๊ะ อ๋อ ตรงนี้คือยูริเจ้า เมืองลี้ แม่อำพรนะ บ่ใจ้เจ้า อ๋อ อันนี้สายใหม่เจ้า โอ้ ดีกะ ดีกะ ปอทน แม่หยังน่ะ จื้อหยัง แม่แสงจันทร์ อยู่บ้านปวงคามเจ้า แม่แสงจันทร์น่ะ เจ้า แม่แสงจันทร์นี่เนาะ เจ้า อยู่ปวงคามเจ้า แม่แสงจันทร์อยู่ปวงคามเจ้า อยู่บ้านเดียวกับแม่อุ้ยล่าเจ้า อยู่บ้านปวงคำเนาะ เจ้า ปวงคำ เจ้า โอ้ แต่กะ แม่ เจ้า สายใหม่เนาะ อันนี้เป็นสายใหม่ เจ้า ดีกัน ผู้ก็โทรมานำเนอะ โทรมาติดๆ ก่อน เจ้า เจ้า โอ้ ขอบคุณแม่แสงจันทร์หลายๆ เนอะ เจ้า ฟังทุกวันนะเจ้า โอ้ ฟังตั้งแต่เช้าเลยเจ้า แต่ว่าโทรบ่ตามเปิ้น เจ้าก็เลยเป็นคนฟัง นี่แหละ เจ้า แม่ก็พระครูเพิ่นอู้ ฟังดีนะเจ้า ฟังกู้ตนกู้องค์แหละ แต่เจ้าโทรบ่ติดนะ ติดแล้ว โชคดีแล้วเนาะ เจ้า เจ้า ขอบคุณ เจ้า ไหว้สาตุ๊ลุง เป็นกำลังใจตุ๊ลุงนะเจ้า แม่แสงจันทร์ พวงคำ บ้านเดียวกับแม่อุ้ยลาเนอะ อุ้ยลาก็ 97 ละ อุ้ยลานี่ติดคนเดียว เจริญปอน ไหว้สาครับท่าน โอ้ ป้อขยันนะ โอ้ ป้อขยันเหมาะมาแล้ว ฟังแล้วมาถึงเนาะ แน่เนาะ วันนี้คนให้กำลังใจนักหนาเนาะ วันนี้เนาะ คนมาสามรอบ สามรอบเนาะ โอ้โห ครับ 30 แต่เนาะ 37 สายเลย เขาที่อกที่ใจเนาะ ฟังแล้วมันเนาะ แต่เนาะ โอ้โห โทรศัพท์ก็ โอ้ หัวเราะ ก็ไข่หัวตัวมาอย่างนั้น ชื่นใจข้ามร้อยแล้วก็ชื่นใจแล้วเนาะ ก็ไม่กัน มันเป็นแรงจูงใจ ตุ๊ลุงมาจัก มันโมนนะ มันเหมาะแล้วแหละ ฮับสายหัวเราะแล้วมันถึงเหมาะ ฮับสายยิ้มแล้วมันถึงเหมาะแหละเนาะ งามนะเด้อ งามนะเด้อ บอกให้หาเกียรตินั่นเนาะ โอ้ หน้ามือ คนมาขอ เขา ขอขยันนะ ปอบุญธรรม มันก็ ท่านอุ้มมันก็เขามีคนฮักคนหอมนักหนา คนติดอกติดใจเนาะ จะหาเพิ่นให้ว่าจะใกล้กัน หน้าเหมือน ไปหาธรรมดาเนาะ ไปม่วนเนาะ ปู้น ไปปะกันปู้น บ่เหมาะเอิ้น บ่ขยันปู้น อันดอยนางแก้วปู้นเนาะ มันขี้คายแล้วก็ ครับผม มันก็ ขอไหว้สาครับท่าน โอ้ ขอให้ท่านมีความสุขนักๆ วันทุกวันนั่นเด้อ โอ้ เหมาะเด้อเด้อ เอา มา เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่เอื้องไพรมาแล้ว เจ้า ที่ตรงไหนแล้ว วันนี้ดีใจที่ได้หันตะวันเนาะ แต่กะ แต่กะ ตุ๊ลุงบ่บอกเบอร์เลยอะ มีแต่คนเก่าโทร คนใหม่มันโทรบ่ได้เลยเจ้า แต่ลืมไป ลืมไป ฟังตุ๊ลุงเดี๋ยวพวกจะเมื่ออัน เพลงดอยน้อยอะออกแล้วเจ้า แล้วก็อัน ตุ๊ลุงบ่บอกเบอร์เปิ้นเนี่ย คนใหม่มันมีเจ้า แต่กะสุมาเด้อ กะเด้อ กะเด้อ เจ้า ไหว้สาเจ้าตุ๊ลุง ขอบคุณแม่เอื้องไพร ชัยยอง ดงฤๅษีเนอะนี่นะ พี่น้องดงฤๅษี แต่กะลืมไป 089 955 6506 โปรดฟังอีกครั้ง เบอร์ที่ออก 089 955 6506 บ่ได้ย่างกินข้าวกันแล้วก้า เดี๋ยวดักวิทย์เนี่ย แต่เหลือตั้ง 6 นาทีนะ ถ้ามีก็มาเอาอยู่นะ สายที่ 39 เลขงาม ใครครับ ยกมือขึ้น มาเป็นประมูลเนี่ยนะ สายที่ 39 ใครครับ นะ เท่าไหร่ เท่าไหร่ 39 เอ๊ะ จะตึกให้ดีอะฮะ เลขที่ออก เอ้า ต่อไป สายต่อไป 39 เจริญปอน ไหว้สาเจ้า แม่อยู่ไหน อยู่ห้วยส้ม แม่หยังก่อ ห้วยส้มสันป่าตอง แม่ดี บ้านห้วยส้มสันป่าตองเจ้า แม่ดี อยู่บ้านห้วยส้มเนาะ เจ้า อ๋อ แม่อันเนี่ยกะ น้ำบ่อหลวงเนี่ยกะ อ๋อ แม่บอสเนี่ยกะ สันป่าตอง โอ้ แล้วแม่ของอันตุ๊ลุงม่วนดีเนาะ แต่พองเดินพองไปเนาะ เจ้า ม่วนดี ฟังแล้วก็สบายใจดีเจ้า เจ้า แม่ดีห้วยส้ม เจ้า ตึกพิเศษเนี่ยเนาะ ตึกพิเศษ พระครูเกษมอะ ใช่กะ ห้วยส้ม วัดห้วยส้ม อันนี้ห้วยส้มตุ๊เนี่ย ท่านบุญมาเนี่ยเจ้า อ๋อ ขอบคุณเด้อ ห้วยส้มท่านบุญมานะจ๊ะ อ๋อ ท่านบุญมาก่อนๆ เปิ้นมาเทศน์เนี่ยเนาะ ปากตางเจริญ เป็นนักเทศน์ ก่อน ตุ๊ปีบุญมา แต่บ่เคยไปบ่เนาะ บ่เคยมา โอ้ เทศน์ธรรมมนต์น่ะ ตุ๊ปีบุญมานะ ก็เคยไปตานเทศน์แล้วเนาะ วัดเปิ้นงามอะ ก็ศาลาบ้านห้วยส้มเนี่ยมาแปลงวัดเนี่ย แปลงอันวิหารเนี่ย ที่วัดดอยน้อยนะ ขอบคุณแม่เนอะ สาธุ เอาสายสุดท้าย ท้ายไปเลยนะ สายที่ 40 เจริญปอน สายที่ 40 เจริญปอน ครับ นมัสการครับตุ๊ลุง ตังใดจ๊ะ มานั้น ตังไหลแก้วครับ โอ้ พี่น้องไหลแก้วนี่รู้เนี่ย อาจารย์ลือชัยอ่ะ ครับ ครับ ปอมเนี่ยฮะ ก่อน ฮะ คนนั้นล่ะครับ คนนั้นล่ะ โอ้ คนนั้นล่ะ อยู่อันไหลแก้วเนาะ ครับผม ครับผม โอ้ บ้านแม่แดงถนนสินเขานะกะ ครับ ครับ ฟังเจ้าแล้วเนาะ ครับ ฟังแล้วมื้อเจ้าแล้วก็ โอ้ ขอบคุณเรื่องพวกเจ้าฟังทำเด้อ ครับ ตอนบ่าย 3 ทำ ใช้ลุงเด้อ โอ้ ขอบคุณเด้อ ปอเด้อ ครับ ครับ คนนั้นล่ะ นมัสการครับ สาธุ เอาละ ศรัทธาญาติโยมทั้งหลาย โอ้ ขอแต่ว่าโฮมล่ำเนาะกะ จบรายการในกำหนึ่งกันเด้อ ศรัทธาเด้อ โทนสายว่า สายต่อไปมีสายแม่บัวคลี่ ขวงเปา สายสิ สาย แล้วก็แม่จันทร์ เรือนสาย เวงตาการ แม่ฟอง น้ำต้น แม่วาง แม่สายทอง ดอยแก้ว แม่ทองสาย บ้านดอยแก้ว แม่อมรทา ดอยคัง แม่คำมูล บ้านป่าจันทร์ แม่สุทัศน์ ดีมูล อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด แม่หน่อสุแก้ว บ้านดอยน้อย แม่ศรีดา คนงามจากเวียงป่าเป้า ปะหลวงวินเนอ สันขี้เหล็ก แม่เรือนแสนต่อ ล่องเคาะเนาะ แม่ครูฟองจันทร์ เขียวหน่อเมือง บ้านดอยน้อย สามเณรเอาลักษณ์ ปัญโยนาน สันเหมิงเนาะ วัดสันเหมิง น้องเบี้ยว นักร้อง แล้วก็แม่สุแก้ว ศรีลาพร ปอทน ปอทน แม่จองลี่เนอะ ขอบคุณปอทนเนอะ ผู้โทรมาแทนปอทน แม่แสงจันทร์ บ้านพงคำบุญเนอะ บ้านพงคำ บ้านเดียวกับแม่หลวงหล่า แล้วก็ปอขยันเมาะ หน้าเหมือนนาน แล้วก็แม่เอื้องไพร ชัยยอง ดุงฤาษี ขอบคุณแม่เอื้องไพรเนอะ แล้วก็แม่ดี สม ห้วยส้ม สันป่าตอง สายที่ 40 ปอนั้นหล่า หลายแก้วเนอะ จบรายการซะนะ โอ้ ขอบคุณเนอะ กู้เสียงกู้สายตี้เปิ้นจ้วยตุ๊ลุงจัดรายการนะ ตุ๊ลุงก็ประคับประคองเวลาหื้อมันครบ หื้อมันครบจบเกมนะ แล้วก็ผู้ก็มาฟังรายการท่านพระครูเนอะ อันนี้ตุ๊ลุงมาตกมาแตนเปิ้น ผู้ก็มาอยู่พวกเจ้านะ ฟังกันไปตี 3 ถึง 5 โมงนะ บึดก็บ่าย 3 ถึง 5 โมงเหมือนกันนะ อู้ผิดพลาดประการใดไปก็ดี ก็ขอสุมาอภัยกับป้อน้อยป้อนั้นป้อจานลามวัดเด้อ แล้วก็ขอบคุณกู้สถานีตวย ขอบคุณท่านทั้งหลายตวยเนาะ อ้าว อยู่ดีมีสุขเด้อ ไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง